아름답고 귀한 내 몸을 느껴보시기 바랍니다 자신에게 마음속으로 속삭여 봅니다 위대하고 고정한 내 영혼에 감사합니다 아름답고 소중한 내 몸에 감사합니다 콧끝에 들어온 숨을 느끼며 호흡에 마음을 집중해 보겠습니다 콧끝으로 차가운 숨이 들어오고 이후로 호흡한 숨이 나갑니다 콧끝, 콧끝에 마음을 꺼내시기 바랍니다 다시 한번 눈을 감으신 채 기억 지루기 명상을 해보도록 하겠습니다 자신에서 보았던 황금빛 태양을 떠올려 봅니다 만물을 공평함에 붙이는 큰 사랑이며 뜨고 지고 지고 또 뜨는 영원한 치유의 생명 에너지입니다 내 몸을 감싸는 그 태양의 행복한 열감도 상상해 봅니다 나는 지금 태양열 캡슐 아래 앉아있다고 상상해 보겠습니다 그리고 이제 고요히 최근의 그 고통스러운 기억을 간략하게 떠올려 보시기 바랍니다 어느새 그 기억이 빛바랜 사진으로 보여집니다 내 고통이 뒤덮인 낡은 사진입니다 이제 한 손엔 그 낡은 사진을 또 다른 손엔 커다란 수정 돋보기를 들었다고 상상해 봅니다 그리고 흔들리지 않는 마음으로 그 태양 에너지를 돋보기로 모아 보시기 바랍니다 광금 태양이 주정 돋보기를 통해서 그 묵은 사진을 새카맣게 태워버립니다 어두운 사진과 함께 미움, 슬픔, 시기, 원망, 분노, 죄책감 내 고통도 제가 되어 흔적 없이 사라집니다 마침내 그 기억이 뇌 속에서 삭제됩니다 크게 숨 들이쉬고 깊게 내쉬며 후 하고 그 채를 날려버립니다 모두 모두 사라져 버립니다 머리와 가슴이 시원해집니다 병원 제모